ลูกหล่นเต็มเลย แต่งตัวบ่งามมาเก็บบักขามป้อม เอ้ย มันอยู่ โอ้ย เขาเจ้าหมายเอาเด้อ ไอ้ย่าเขาเจ้าบ่ฮู้ดอก อยู่คนละฝั่ง โอ้ย หอดบ่นั่นน่ะ ระวังมันเปื้อน อันนี้นะ ผ้าถุงนะ โอเค มาเอาแม่ ล่าสุดน้องธิดาลาวกับพ่อภูศรีวิไล เตรียมจัดแจงชุดผ้าอาภรณ์เพื่อจะไปเข้าร่วมงานบุญกฐิน ซึ่งเป็นพิธีที่สำคัญในวันนี้ แต่ก่อนหน้าจะไป น้องธิดาลาวก็พากันไปปีนเอาหมากขามป้อมมากินพออุ่นท้องสาก่อน ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจบ่าวลาวคลิปนี้ ท่านผู้ชม FC แฟนคลับ เฮาก็ยังติดตามการเคลื่อนไหวของน้องธิดาลาวอยู่แบบบ่เซา มื้อวานนี้เฮาก็เห็นแล้วว่าน้องธิดาลาวขึ้นเวที ก็เฮ็ดให้แฟนๆอยู่ทางวัดแห่งนี้สนุกสนาน ฝนตกมาส่ำใดก็บ่หวั่นบ่ไหว กางคันฮ่มสู้กับ FC แฟนคลับ ซึ่งมันเป็นภาพบรรยากาศ ถ้าย้อนหลังกลับคืนไป 2 เดือนก่อน พอแต่ฝนตก เขาก็หนีหมดแล้ว บ่สนใจว่าน้องธิดาลาวจะอยู่เทิงเวทีเวทอกแล้วก็หนีหมด แต่ทุกมื้อนี้น้องธิดาลาวบ่ถอย FC แฟนคลับกาบ่หนี ให้เกียรติซึ่งกันและกัน ในเมื่อศิลปินกำลังมีกระแสโด่งดัง บ่ยอมหนี เฮาก็แข่งฝนสู้เลยติหวา จึงก่อให้เกิดภาพบรรยากาศในค่ำคืนที่ผ่านมา เห็นแล้วรู้สึกดีอกดีใจแทนน้องธิดาลาว FC แฟนคลับเริ่มฮักแน่นความสามัคคี เริ่มฮักอีหลีอีหลอ บ่ยอมหนีไปไส อยากเกาะขอบเวทีเบิ่งน้องธิดาลาวตลอด แล้วมื้อเช้านี้เนาะ การเคลื่อนไหวล่าสุด เฮาก็ได้เห็นภาพบรรยากาศ น้องธิดาลาวกับพ่อภูศรีวิไล เฮาเห็นทุกครั้งการแต่งโต การจัดทรงผมของน้องธิดาลาว แต่เฮาบ่เคยเห็นเบื้องหลังเนาะ เฮาบ่เคยเห็นเบื้องหลัง ที่จริงแล้วผู้อยู่เบื้องหลังการแต่งทรงผอกทรงผมให้น้องธิดาลาว ก็เป็นพ่อภูศรีวิไล หลุดออกมามื้อเช้านี้เป็นคลิปสั้นๆ เอาสเปรย์ไปฉีดข้างซ้าย ฉีดข้างขวา ฉีดด้านบน แล้วก็จัดทรงผมให้ลูก ให้มันตั้งทรงดีงาม โอ้ย เป็นทั้งพ่อเป็นทั้งแม่ พ่อภูศรีวิไลบ่ธรรมดา เฮ็ดให้ FC แฟนคลับของน้องธิดาลาว ทั้งใกล้และไกล เห็นแล้วรู้สึกฮักพ่อภูศรีวิไลหลายขึ้นกว่าเก่า เรื่องราวมันมาไกลเกินฝันแหม บ่คิดบ่ฝันว่าพ่อภูจะเป็นทุกสิ่งทุกอย่างให้ลูกสาวคนนี้แล้ว เหลือแต่จะโด่งจะดัง เอาแต่บุญวาสนาเพิ่นนำพาก็แล้วกัน ท่านผู้ชม เรื่องราวแบบนี้มันบ่ธรรมดาเลยได๋ หลายคนก็บอกว่าข้อยเป็นพ่อเจ้า เจ้าเป็นพ่อข้อย เจ้าเป็นลูกบุญธรรมข้อย แนวนั้นแนวนี้ แต่ว่าบ่มีผู้ใดลงมือเฮ็ดลงมือกระทำคือดังพ่อภูศรีวิไลแม้แต่คนเดียว ส่วนใหญ่ก็จ้างผู้นั้นเฮ็ด ส่วนใหญ่ก็ให้ผู้หญิงผู้นั้นมาเฮ็ด ความจริงผู้หญิงก็หลาย แต่พ่อภูก็บ่มั่นอกมั่นใจ เห็นคนอื่นเฮ็ดแล้ว ตนเองก็มาเบิ่งเก็บความเป็นระเบียบเรียบร้อยให้ลูกสาวอีกครั้งหนึ่ง เพื่อความมั่นอกมั่นใจ ก่อนที่จะไปเข้าพิธีในงานกฐินมื้อนี้ เห็นบ่ล่ะ พากันมาสังเกตให้เบิ่งคนลาวของพวกเฮาจะถอดเกิบบ่ได้ ไอก็ถอดเกิบ น้องธิดาก็จักถอดบ่ถอด ฮูเกิบนี่เป็นใสๆเนาะ ทั้งพ่อภูศรีวิไลก็ยืนอยู่ทางด้านสุขวามือของลูกสาว โอ้ย เบิ่งแหม มีปรารถนา ธิดาลาว ไอ ไอเค แล้วก็พ่อภูศรีวิไล แล้วก็อีกผู้หนึ่ง เห็นบ่น่ะ ใส่เสื้อหอบฝันข้ามโขงนี่นะ อาจจะเป็นทีมงานเดียวกับพ่อภูศรีวิไลแหละ พากันดึงสายสิญจน์อ้อมไปไขว่เบิดสู่ผู้สู่คน พากันย่อมือนบ แล้วมาเบิ่งเช้านี้อีกบ่กี่เท่าใดนาทีนี่แหละ อาจจะเห็นคลิปบรรยากาศการแห่กฐิน เห็นน้องธิดาลาวฟ้อนแห่กฐิน และอาจจะได้ขึ้นเวทีขึ้นทำการแสดงเช้ามื้อนี้อีกครั้งหนึ่งหรือบ่ เฮาต้องติดตามอย่างใกล้ชิดก็แล้วกัน ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปเหล่านี้ซะก็แล้วกัน เจบ่าวลาวคัดจ้อนเอาหม่องนี้นาทีหนึ่ง หม่องนั้น 30 วิ 20 วิ เอามาร่วมกัน ให้เป็นคลิปภาพบรรยากาศมื้อเช้านี้ของน้องธิดาลาว รับชมคลิปดังกล่าวนั้นแล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย เอารถมาเลยก็ได้ แล่น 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 ออกก็ได้ ก็ได้ เอาเลย พิ่นดิ้น เปลี่ยนไปแล้วเนาะ เปลี่ยนไปแล้วเนาะ นะ นั่นคือวิดีโอที่เจบ่าวลาวสามารถไปซอกหามาได้ หวังว่า FC แฟนคลับ ถึงว่ามันจะเป็นคลิปสั้นๆ เบิ่งแล้วกะพากันกดไลค์กดแชร์ มีคำตำหนิติชมกะส่งข่าวมาใต้คอมเมนต์แด่ เพราะว่าเจบ่าวลาวบ่ได้เป็นคนใกล้ชิดและบ่ได้อยู่ในหน้างาน จึงบ่สามารถไปถ่ายคลิปยาวๆ ตั้งแต่ต้นจนจบมาให้ FC แฟนคลับได้เบิ่งแบบจุใจ คันถ้าผู้ใดเห็นการเคลื่อนไหวตัวนี้แล้ว โอ้ อยากเบิ่งแบบจุใจ ก็แนะนำให้เข้าไปที่ YouTube ช่องหลักของพ่อภูศรีวิไล แล้วก็ของน้องไอซ์ ของน้องปรารถนาเนาะ สองสามคนเหล่านี้ของไอเค เขาเจ้าจะถ่ายรายละเอียดแต่ต้นจนจบให้ทุกคนได้รับได้ชมเนาะ ก็สามารถเข้าไปติดตามเบิ่งของเพิ่นได้ เบิ่งของผู้นั้นแน่ เบิ่งของผู้นี้แน่ ถ้าเป็น FC แฟนคลับตัวจริงของน้องธิดาลาว ต้องเบิ่งให้มันครบหมดซุคน สมัยก่อนข้อยบ่ได้เฮ็ดช่อง YouTube เป็น FC ของอุ๋งอิ๋งเพชรบ้านแพงน่ะ มื้อหนึ่งนี่ข้อยเบิ่ง 20 กว่าช่อง เบิ่งของผู้นั้นแน่ แล้วไปเข้าเบิ่งของผู้นี้แน่ แม่นอยู่ว่าเหตุการณ์อันเดียวกัน แต่การเล่าเรื่องของยูทูบเบอร์แต่ละคน มันเล่าต่างกัน มันใช้คำศัพท์ต่างกัน แล้วมันจะเฮ็ดให้เฮาได้รับบรรยากาศและอรรถรสที่แตกต่างกัน ในบรรยากาศอันเดียวหั่น ท่านผู้ชม FC แฟนคลับ บ่เชื่อลองเฮ็ดแบบเจบ่าวลาวเว้าก็แล้วกันเนาะ เอา เดี๋ยวสิไปสอดส่องเบิ่งคอมเมนต์เบิ่งดู เห็นการเคลื่อนไหวล่าสุดของลูกสาวธิดาลาว FC แฟนคลับจะคิดแนวใด คนนี้บอกว่า ผู้หนึ่งบ่ใส่เกิบ ผู้สองเหยียบเกิบ ฮ่าฮ่า ว่าซั่น พ่อภูก็มาตอบ ฮ่าฮ่า ผู้นี้บอกว่า พี่ไอซ์ ฮ่าฮ่า ว่าซั่นนี่ สาธุบุญ ว่าซั่นนี่ คนนี้ก็ว่า สาธุ สาธุ ใส่รองเท้าแก้ว ใส่รองเท้าแก้ว มันหยังนี่ ดังหญิงเลขบ่บอก FC งงเด้ ดังหญิงเลขบ่บอก FC งง สาธุ คนนี้บอกว่า สิสูงกว่าหมู่โพดครับ ถ้าใส่ ว่าซั่นนี่ เว้าหมายถึงน้องธิดาลาว คันใส่เกิบย่านสูงกว่าหมู่ ว่าซั่นเนาะ ท่านผู้ชม FC แฟนคลับ แล้วก็ 44 นาทีที่ผ่านมานี่เห็นบ่ล่ะ โอ้ย น้องธิดาลาวกะเป็นคลิปสั้นๆ อีกแล้ว ช่วงนี้บ่ลงคลิปยาว รายละเอียดให้เบิ่งช่อง YouTube เด้อ คอมเมนต์นี้บอกว่าลูกสาวอาจารย์ภูเป็นตาแพงคักเนาะ ว่าซั่นเด้ คือสิหิวน้ำแฮง น้องธิดาลาว ขอโมทนาบุญด้วยกับครอบครัวศรีวิไล ขอให้เจริญรุ่งเรือง ดังๆ ปังๆ เด้อ ว่าซั่น พ่อฮักที่เหนียวแน่นท่านนี้มาทุกคลิป อนุโมทนาบุญสาธุด้วยครับ ศรีวิไล นี่ท่านผู้ชม FC แฟนคลับ อันนี้คือการเคลื่อนไหวล่าสุดที่เจบ่าวลาวสามารถไปสอดส่องหาข้อมูลมาได้ แต่เจบ่าวลาวคิดว่ามื้อที่ม่วนที่มันที่สุด ก็คือมื้ออื่นนี่ แต่อย่าลืมว่ามื้อนี้เป็นวันที่เท่าใด วันที่ 1 บ่ มื้อนี้วันที่ 1 แต่งานบ่หลาย แต่วันที่ 2 นี่มีสองงานติดกันเลย วันที่ 2 มีสองงานติดกัน ต้องติดตามอย่างใกล้ชิด แล้วจะบ่พลาดคลิปดีๆ ข้อมูลที่สำคัญเกี่ยวกับน้องธิดาลาวและตระกูลศรีวิไล สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี